Every time that my mind slips, I just see my past life. Having dreams in a dream, I wonder why I carried on with the things that made you lose your mind. There's no way I can undo what I've done. Can we be strangers again? Start fresh like a morning. What's so bad about that? So why won't you follow? Why won't you follow me home? I know I can't make you mine. Yes, I ran out of time. There's no hope for me. I fell down the bottom, so I fell down. I don't know where she came from. Kinda turned me upside down. I just don't know what to do. I wanna spend the night at hers and bring her one of my t-shirts so it smells like her perfume. Now I really get what the love songs are talking about, and I just wanna tell her how I feel, scream it out loud. Have you ever been in love? Have you ever lost your head? 결제가 완료되었습니다. 영수증을 확인하세요. 어. 잘 먹겠습니다. 스쿼시 맛있다. 목적지를 말씀하세요. 숲속의 제빵소. 이 장소로 안내할까요? 예. 목적지에 도착하였습니다. 목적지가 왼쪽에 있습니다. 경로 안내를 종료합니다. 형아 이런 거 안 먹어? 먹을래. 치약. 우와. 그러면은 됐어? 소금빵 샀어. 잠시 후 목적지가 왼쪽에 있습니다. 쓰는 거 아니야. 아이고 우리 아들. 내가 왔다. 몇 킬로 쪘어? 엄마도 프리미엄으로 하고 있는데? 어제 줄어요? 뭔 소리야? 그런데 너 휴가 나오면 아. 갈 수 있어 해외? 응. 나 3월달에 나면 엄마가 죽일라 그러더라. 김치 맛있지 요번 김장이야. 저기 뭐야 따뜻하게 소고기도 거줄까? 응. 네. 우리 가족은 달라진 게 없네. 좋다. 생수 100묵국. 그 생수 세트 24개 들어가 있는 거. 새벽에 이 배대 그랬나 봐. 지금은 다 채웠대. 박스 주거든. 여기에 사과 40개 들어있는데. 매일 먹어? 남거든? 항상 남아. 그래서 잘했네. 왜 이거 좋아? 오늘 천천히 나 빨리 먹어. 소고기 초밥.
우와! 대박! 홀리 쉣! 알았어. 일단 바꿔놓은 라떼? 어. 제일 싫어해. 아니 그렇게 해. 알았지? 너는 이제 천사 소리 듣는 데니까. 알았어? 내 밑에서 5번째. 그러면 짬밥 찌끄레기구만. 마다 언제 들어오고 언제 나갈지 표가 다 있거든. 보자. 하자 빨리. 아 실망이야. 꼬들하는 게 좋아? 꼬들꼬들? 꼬들꼬들. 끝. 예민해지지 않아? 오빠 못 느꼈어? 이거 예민해지겠지? 맛있어. 버터만 있는 것 같은데 이거. 화 안 나냐? 하면서 엄마가 아빠 보고서 넌 대머리잖아. 맛있어? 응. 맛있다. 일반 괜찮니? 일반 괜찮니? 그러지 않을까요? 와. 여기 루프탑이 좋아. 루프탑. 라라라. 나 목욕할. 야호. 조심해서 가야겠다. 난 여기서 자야지. 너 거기서 자. 네 방이야 거기가 원래. 우와. 대박. 여기 화장실도 있을걸? 있어 여기. 여기는 옷장. 와 이쁘다. 와. 가자. 나비다. 얘 먹을 거 줘야겠다. 나비야. 왜? 이 살이 통통해가지고. 목적지를 말씀하세요. 남이섬 풍경 닭갈비 몇 번째 장소를 선택할까요? 1번. 어디가? 목적지에 어디잖아. 도착하였습니다. 목적지가 오른쪽에 있습니다. 경로 안내를 종료합니다. 맛있겠지? 근데 저걸로 되겠어? 하나 더 줄까 지금? 여기 일찍이 다 먹었네. 옛날엔 이런 집이 되게 많았거든, 닭갈비집은. 정말 이런 거 처음 먹어봐? 응? 큰일 없고. 나도 처음 먹었는데. 친구들 처음 먹어봤는데 나도. 많구나, 친구가. 너 다 먹어. 응? 아빠. 안 되지. 아까 주는 우동이지. 여기 참 불안해서. 아니 괜찮아. 이제 다 먹고 나서. 역시 닭갈비는 춘천이고. 가평인가? 여기가? 네, 잘못해도 예쁘대. 왜? 앞접시? 앞접시가 없어. 여보 줘가지고. 누군가? 너 이거 손 조심해라 너. 손에. 아빠 줘. 애기 이름 뭐였더라? 별론데. 이름 부르기가 좀 어려워. 그러니까. 를 말씀하세요. 르봉뺑 몇 번째 장소를 선택할까요? 1번. 왔어 양꼬치집 앞에. 여기 뒤에 여기다 대. 어디가? 목적지에 도착하였습니다. 너가 잡아줘.
이거야? 치즈 들어가 있는 거. 마스카포네. 맛있을까? 얘 봐. 여기 어떻게 올라갔어? 가자. 따라라라라. 엄마 나도 이거 와인잔에 담아 먹었는데. 선배 오빠 상병을 위해. You said it was the last time, but you keep coming back to tell me sorry that you take back all the things you said just to hurt me. Our love just went cold, but I'm still burning. Our love just went cold. Why? I keep on making the same mistake. I always let you back in when I begin to get myself together again. You are back once more like everything's the same. I tried to build my world. 아침이 밝았습니다. 지금 시간은 8시 40분. 다음에 또 올게. 리하우스. 리하우스 안녕. 다음에 또 올 거야? 아니 안 와.